าเฮ็ด เราแอมอันนี้เด้ เราเฮ็ดเองแล้วบ่ อ๋อ บ่าวสิงห์เพิ่น พระเรามันบ่ได้ดัง ทำความสะอาด จูบฟืนจูบไฟ หรือว่าปรับหน้าดินพี่น้องเนาะ อ๋อ จูดควันไฟกระลุกกุ๊กกัวบาดนี้ สิสะซอยเพิ่นเนาะพี่น้อง โอ้ แดดอ่อนๆ แล้วก็ออกมาเฮ็ดเวียกเฮ็ดงาน หรือว่ามาปรับดินเนาะ บ่อนใดมันดุบมันหยังแล้วก็ขุดโพนขุดนูนใส่ สบายดีเด้อบ่าวสิงห์เด้อ สบายดี พักผ่อน ออกกำลังกาย บ่าวสิงห์ต่อเวียนหน่อยเนาะ โอ้ เสียมจกก็ได้การเนาะ ใช่บ่ ก็คนดุอยู่แล้วพี่น้องเนาะ ทั้งดุทั้งหล่อแล้ว บาดว่าสิงห์คนใหม่นะ โอ้ ถ้ามี ต้องเอาส่วนเนาะ มีส่วนได้ไว้อยู่ ดีหลาย ดีหลาย ของไฟ ไฟนึ่งข้าวบ่น้องสิงห์ โอ้ ดังไฟไว้เฮ็ด กับข้าวบ่ ไว้เฮ็ดหยัง ปิ้งหมูบ่ ไว้ปิ้งเนื้อ ปิ้งเนื้อ แม่น ได้เนื้อมาแต่ไส ฝากเพิ่นไปซื้อตลาดเด้ ฝากเพิ่นไปซื้อตลาดเนาะ แม่น โอ้ เอา ก่อนสิกลับก็ทักทายสบายดีกับทางน้องสิงห์เพิ่นอีกก่อนพี่น้องเอ้ยเนาะ สบายดีเด้อทางน้องสิงห์อีกเทื่อเนาะ รอบแลงๆ จุไฟจุหยังไว้เกียมเฮ็ดอยู่เฮ็ดกินเนาะ แต่ว่าข้าวนี่บ่ได้นึ่งบ่ กินข้าวเย็นบ่ นึ่งตอนเช้าแล้วก็ย่าตอนแลง มื้อนี้กินหมี่ มื้อนี้กินหมี่ ข้าวบ่ได้กิน บ่ได้กิน แต่เช้ามานี่ได้ แม่น บ่ได้กินข้าวจักเม็ดเลย แม่น ปาโต กินแต่หมี่แต่ยา มันก็บ่เปลืองข้าวแล้วแบบนี้เนาะ คือบ่กินข้าวนำแหน่ เพราะมันมีนั่น จังว่าเจ็บท้องกระเพาะกระเพาะอีกแล้วฮะ แต่ว่าตอนแลงนี่กินเนาะ กิน เออ ใครอยู่ซะพี่น้องเอ้ยเนาะ เออ แต่ว่าตอนเช้านี่บ่ค่อยกินข้าวเนาะ แม่น หรือว่ากิน เจ้ากินกาแฟงกาแฟแล้วบ่อยากกินข้าวบ่ กินอยู่ กินอยู่เนาะ ถือว่ามื้อแลงนี่ก็เป็นคืนที่สองเนาะ แม่น คืนที่สองพี่น้องเนาะ ที่ว่าเพิ่นมานอนอยู่ที่ใหม่ เอาๆ พี่น้องเนาะ ดีใจนำทางน้องสิงห์เพิ่น เพิ่นก็คอยปรับคอยหยังไปเรื่อยๆ ได้นี่นะพี่น้องเนาะ มาแต่แรกก็ยังหกอยู่ บัดนี้ก็ปรับทำความสะอาด หรือว่าปรับขุดดินขุดรอนนี่แหละ ก็เลยเริ่มแปลนเริ่มสะอาดไปแล้วบัดนี้ เข้ามาก็หาฟืนดังไฟ สว่างก็เริ่ม อยู่ก็คือว่า เอ้า ผู้น้องเพิ่นก็บ่ไงเนาะ เนาะ น้ำเพิ่นก็ น้ำหนองพี่น้องเนาะ ควันไฟแล้วบาดนี้ นี่ผักกับก็ยากทางนี่ ผักกระโดนนี่ อ่อนๆ นี่ ฟืนหาหยังไว้ไว้บ่ได้ มีเวลา ฟืนไว้ ใส่แล้วเก็บไว้บัดนี้ เก็บไว้ดีๆ นี่เป็นกระตูบไม้เพิ่นพี่น้องเนาะ เป็นผ้าตัวนี้ อ่ะ ฟังน้องสิงห์ ผ้าเจ้าเก็บไว้ก่อน เฮ็ดไข่เตียงพี่น้องเนาะ เตียงสามอัน อันนี้ทางบ่าวแสบเพิ่นว่าก็มีข่าวดีเข้ามาเรื่อยๆ แหละ ทางน้องสิงห์ก็ได้เนาะ แต่ว่าทางบ่าวแอนเพิ่นมีเสาพี่น้องเนาะ เสาสิเฮ็ดเฮือนให้เพิ่นเนี่ย เส สี่ ห้าเสา หกเสา หกเสาเนาะ แต่งบทั้งสังกะสีนะ ยังทั้งบ่แสนเพิ่น โอ้ ลาวก็ทำแล้วก็คอยเคลียร์ คอยหยังเข้าไป จูดเข้าไป แปนเนาะ อ้าว เริ่มค่ำแล้วพี่น้องเนาะ ทางบ่าวเผยก็กลับเมือก็สิได้ออกไปนาต่อ ถือว่าอูดยุงได้นี่เนาะ กุ๊กกุ๊กกัวพี่น้องเอ้ย ดินเพิ่นน่ะ ลักนั่นพี่น้องเนาะ ลักนั่น มาหาลักตัวนั้น ถือว่ากว้างเลยพี่น้องเอ้ย แปนแล้วบาดนี้ ทางหลังเนี่ยจะเป็นไฮ่นาเพิ่นบ่คือหนองอันนี้เนาะ มันจะเป็นหนองได้พี่น้องเนาะ หนองเด้ เออ เป็นหนอง มันจะเป็นอ่าง ข้างๆ เป็นสวนอ้อย ค่ำแล้วเฮ็ดก็ก๊อกแก๊กอยู่แล้วล่ะ เอาสิ่ง เก็บกวาดไปนำ ก็ค่อยเป็นค่อยไปเนาะพี่น้องเนาะ ค่อยค่ำลงแลงแล้ว เสียงกบเสียงเขียดฮ้องแหละพี่น้องเอ้ย มื้ออื่นทางบ่าวเผยก็สิดำนาคือเก่า มื้ออื่นนี่ ดำไฮ่ดำนา มื้อนี้ทางภรรยา ทางแม่รุ่นเพิ่นหลกกล้าถ่าพี่น้องเนาะ หลกกล้าถ่าแล้ว ฮู้ว่าฝนตกแฮงบ่ทางบ้านทางนาเนาะ แต่มาทางนี้ฝนตกพี่น้องเนาะ กี้นี่ แถวนี้จะบ่มีหม่องอยู่เปียกเบิด แต่ว่าเริ่มแห้งแล้วบัดนี้ เริ่มแห้งแล้ว เฮ็ดได้กินเนื้อนะ ปิ้งเอาบ่น้องสิง ปิ้ง ปิ้งบ่ บ่ได้เคยแบบผัดหรือว่าคั่วหรือว่าแบบใส่ผักใส่หญ้าบ่ มีแต่ปิ้งแล้วก็จ้ำกินกับข้าวจ้ำแจ่วบ่ ตำแจ่วบ่ ผักก็บ่มี หึ ผักบ่มี ใช่ คือเพิ่นเอามาคือมีอยู่กี้นี่ คือว่ามีผักอยู่บ่ อันนี้ เจ้าหลาดใส่หม้อนี่ ผักบั่ว ผักหอมเพิ่นเอามาให้เลย โอ้ย มีน้ำมีหยังจ้ำ มีหม้ออยู่เด้ เนื้อหยังนะเบิ่ง เนื้อหมูบ่ โอ้ จะฝากซื้อเท่าไหร่เนี่ย หึ จักพันน่ะ มันซื้อมาให้ มันซื้อมาให้เนาะ เออ ซอย ซอย ซอยนั่นแหละ ผมยังเว้นเนี่ย เจ้าก็มีเคียงมีหยังอยู่บ่ บ่มี บ่มีเคียง เอาเวลาเจ้าซอยเจ้าเฮ็ดใช้ๆ ซะ ว่าจะปิ้งเอาล่ะ ปิ้งเอาเนาะ ผักก็ไว้ใส่ตำแจ่วตำหยังแหละเนาะ เพิ่นบ่มีเคียงซอย บ่มีซอย ปิ้งเอาก็ต้องได้ห้องไม้คือเก่าเนาะ ต้องมาซอยใส่ ต้องปูเคียงปูหยังให้เนาะพี่น้องเอ้ย ครกสากนี่มีเด้เนาะ นี่พอได้ตำแจ่ว มีอยู่ แต่ว่าเคียงบ่มี เคียงบ่มี พี่น้องเนาะ มื้อนี้ก็ได้ไฟก็เริ่มติดแล้ว ไม่ปิ้งเด้ซะ ปิ้งก็ไปปิ้งไม้นี่บ่ เมื่อตัดเอาป่าแล้ว ไปตัดเอามาอยู่ป่าพุ้น โอ้ ไม้ปิ้ง ไว้เพิ่นไว้ปิ้งซี้นก็ไปตัดเอาอยู่ป่าพุ้นแล้วว่ะพี่น้องเนาะ ไม้ปิ้ง ไม้ปิ้งซี้น ปิ้งเนื้อนะ มันต้องมีไม้ปิ้งเหล็กบัดนี้ ยังบ่มีบ่ ยังบ่มี เออ พี่น้องเอ้ยเนาะ ไม้ปิ้งเหล็ก พี่น้อง นี่เราเนี่ยไปหา อยากไปปิ้งซี้นปิ้งหยัง ไปหาตัดเอาไม้ ไม้มันต้องมีไม้แบบไม้นั่นนะ ไม้แบบนี้ ไม้ไผ่บ้านหรือว่าไม้แบบนี้ เจ้าจะเอาไม้แบบตามป่านี่บ่มาเฮ็ดอะ ไม้ติ้วนี่นะ ไม้ติ้วมันบ่เป็นยางบ่ มันเป็นยาง มันเป็นติ้ว ก็ต้องเอาไม้ ไม้จั่งไฟบ่ หรือว่าไม้นั่นมันที่ว่านั่นเด้ ไม้นั่นเป็นยางไม้นั่นน่ะ จะไปเอาไม้ติ้วไม้หยัง เทื่อผึกไม้เบื่อไม้หยังเด้ มาปิ้งเทื่อมันยางพดมันหยังออก ไม้ติ้วมันเป็นยางอยู่แล้ว ถ้าคักแท้ต้องไม้ปิ้งเหล็กนั่นแหละพี่น้องเนาะ ที่ว่าเจ้าขายตา เออ นึกว่าเจ้ามีบ่แล้วเนาะ ทั้งเขียง เขียงก็ยังบ่มีเนาะ เขียงแล้วก็ไม้ปิ้ง เออ เราสิปิ้งแต่ว่าต้องไปหาตัดไม้ปิ้งมาพี่น้องเนาะ ไม้ปิ้งมันบ่มี ไม้ปิ้งต้องไปปิ้งนะ ไปหาตัดอยู่ป่าแล้วว่ะ เออ ยันเป็นยางนะไม้นั่นนะ เออ บ่มีเด้ ไม้แบบคือไม้ฮาวตากผ้าเจ้าเด้ แบบนั้นแหละ บ่เป็นหยังอะนะ ไม้จั่งไฟไม้หยังนะ นี่เจ้าไปเอาไม้ติ้วไม้หยัง มันยันว่ามันเป็นยาง คือเจ้าเฮ็ดกินแต่ละเทื่อนะ ปิ้งนะ เจ้าเอาไม้นั่นบ่ ไม้ติ้วไม้หยังนั่นบ่ ไม้ติ้ว เออ มีไม้ติ้ว แต่ว่าบ่เป็นหยังเนาะ เออ เอาไม้ติ้วพี่น้องเนาะ ไม้อยู่ป่ามาปิ้งเพิ่นว่าเนาะ เอาปิ้งเนื้อปิ้งซี้นกิน ถ้าเฮามีไม้นี่คือแบบ บ้านเฮาเอิ้นไม้ไผ่ไม้หยังนั่นแหละพี่น้องเนาะ ก็สิไคกว่าไม้ติ้วมันป่าอยู่ มันเป็นยาง ไม้เป็นไม้ดิบแน่บัดนี้ ถ้าไม้ปิ้งเหล็กก็คือสะดวกแล้ว มันเฮาก็แล่ๆ กับแปะให้โลดเนาะ แต่ว่ายังบ่เคยมี บ่เคยใช้เนาะ ยัง โอ้ ยากอยู่พี่น้องเนาะ เขียงบ่อนสิซอยนี่ก็บ่มีนี่ สิแปะใส่ไปได้ แปะใส่เตียงเลยบ่ เออ แล้วก็ปิ้งเอาล่ะบ่ แต่ว่าผักหญ้าก็มีอยู่พี่น้องเนาะ แต่ลาวบ่ลาดเอา ลาวบ่มีบ่อนซอยบ่อนหยังนี่แหละ แล้วก็เนาะ มีแต่ป้ายถุงยางเนาะ ถุงยางผ้าแหกเลย เกลือแป้งนัวใส่อยู่บ่ ใส่อยู่ ตัวนั้นเขาบ่ได้ใส่ ใส่แต่เกลือ ปิ้งซื่อๆ เลยบ่ ปิ้งเลย ปิ้งละนี่ เออ เวลาเจ้าปิ้งนะ เจ้าต้องแล่ตัดซี้นหมูนะ แล่ๆๆ แล้วก็เอือบเกลือแป้งนัวใส่ แล้วก็ไปปิ้งว่ามากินมันก็จั่งแซ่บจั่งนัว นี่เจ้าปิ้งละล่าร้อนๆ นี่ก็ โอ้ย มากินก็ซ่ำกินนั่นพุ้นแหละ เนื้อก็คือมีแต่ไขมัน เมื่อกี้นี่บ่มีซี้นพี่น้องเนาะ แล้วก็โดนๆ เทื่อแล้วก็เนาะ โดนๆ ได้กินเทื่อบ่ซี้น เมื่อกี้นี่ก็ฝากเพิ่นซื้อเนาะ เออ บ่ได้ไปหาแบบ หาอยู่หากินแบบของป่า หาก้านกบก้านเขียดที่กินไปอยู่บ่ บ่ได้ไป บ่ได้ไปเนาะ เออ มีแต่กินหมี่แต่ละมื้อ แต่ว่าค่ำคืนหาก้านกบก้านเขียดดีกว่า คือว่าถ้าไปแล้วก็ไปบ่ได้พี่น้องเนาะ ไปก็บ่มีผู้เฝ้าเครื่องเฝ้าของแล้ว แต่นอนอยู่เพิ่นก็ยังมาลักเอาเนาะ ก็เชิญสิไป ห้อยไว้อันว่านั่นก็ลาเจ้าก็มัดกล่องแกงมันเป็นที่ว่ามันจั่งมีบ่อนนอน จั่งมีบ่อนใดห้อยไว้ เอามัดใช้ไม้ห้อยไว้ เครื่องครัวสลอกสไลเจ้าก็ไว้อีกบ่อนหนึ่ง เตาน้ำเจ้าก็ไว้อีกบ่อนหนึ่ง มันจั่งมีบ่อนนอน มุ้งกับทางบ่าวแสนซื้อมาแล้วพี่น้องเนาะ บ่แลงมาค่ำมาก็กาง มันจั่งบ่ฮ้อนปานใด ถ้านอนมุ้งเต็นท์น่ะมันฮ้อน พอดีดอกพี่น้องเนาะ กางอย่างนี้ แต่ว่าเรื่องมดนี่บ่เนาะ หลายเนาะ ว่าเฮามาอยู่ใหม่ได้มด ถ้าเจ้าปิ้งซี้นปิ้งหยังนี่ มดได้เนาะ ลืม ฮะ มีแต่ให้ทางน้องเพิ่นเฮ็ดอยู่ให้กินนั่นแหละ แต่ว่ามันซี้นมันสิเน่าได้เนื้อ ไปตัดไปปิ้งไว้ ตัดไปปิ้งมาเฮ็ดกินเลยนี่ เฮ็ดไปได้ปิ้งเจ้า เฮ็ดไว้ปิ้งเพิ่นเบิ่งอยู่ ตัดมาแล้วก็เฮ็ดได้กินลองเบิ่งอยู่ ไฟเป็นถ่านแล้ว ไฟเป็นถ่านพุ้นเนาะ เออ หาไฟเป็นถ่านก่อน เฮ้ย เอา ทางน้องสิงห์เพิ่นก็ถ่าไฟเป็นถ่าน แล้วก็สิเฮ็ดอยู่เฮ็ดกินพี่น้องเนาะ นึกว่าเพิ่นสิปิ้งซี้นหมูซี้นหยังให้เบิ่งดอกพี่น้องเนาะ แต่ว่าทางน้องสิงห์เพิ่นนี่ เครื่องครัวนี่ก็ยังบ่ครบปานใดเด้อพี่น้องเนาะ มี เขียง แล้วก็ไม้ปิ้งเนาะ ไม้ปิ้งเหล็กตัวนั้นแหละพี่น้องเอ้ย แต่ว่าตอนนี้เราสิเฮ็ดกินก็มันบ่มีเขียง ก็เราสิปาดใส่เตียงแถวนี้แหละ ไม้ปิ้งเราก็สิไปหาตัดเอาอยู่ป่าพู้นแล้ววะ ตัดเอาไม้ติ้วไม้ต้าวเอามาปิ้งแล้ววะ โอ้ มันก็เป็นอย่างนี้เนาะพี่น้องเนาะ เอ้า พี่น้องเอ้ยเนาะ ทางบ่าวเผยก็จะได้ขอตัวกลับแล้วบัดนี้เนาะ ค่ำแล้วพี่น้องเอ้ยเนาะ เพื่อเมือออกไปไฮ่ไปนาอีกบัดนี้ โอ้ย งุมมืดไปแล้วพี่น้องเอ้ยเนาะ ซ้ำมานำบัดฝนตกซ้ำพี่น้องเอ้ย งุมเท้าไปแล้วทางบ่าวเผย ตกห้วยตกฮ่องกันจัก ออกไฮ่ออกนา เอา พบพ้อกันใหม่ทางน้องสิงห์เนาะ จังใดก็สู้ๆเด้อทางน้องสิงห์เนาะ โดย ดีใจนำ รอบหน้าพ้อกันใหม่เด้อเนาะ โดย สบายดีเด้อ โดย เอา เฮ็ดอยู่ให้กินเด้อ ตัดมาปิ้ง เริ่มกินข้าวแล้ว กินแต่หมี่บ่ได้เด้ ย่านกระเพาะเจ้าขึ้นได้เนาะพี่น้องเอ้ย ไปซะพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็จะได้ขอตัวจบคลิปแล้วเนาะ โอเคพี่น้องเนาะ ทางบ่าวเผยก็ค่ำแล้วเนาะ ก็จะได้อำลาพ่อแม่พี่น้อง กลับบ้านกลับซองกลับไฮ่กลับนาซะก่อนแล้วพี่น้องเนาะ มื้อนี้ก็ถือว่ามาหาทางน้องสิงห์เนาะ ช่วงนี้ก็คือลำไฮ่ลำนาพี่น้องเนาะ หน้าตาก็ลำแล้วพี่น้องเนาะ แต่ว่าเมือสิหาซื้อหมวกซื้อใบใหญ่ๆใส่พี่น้องเนาะ มื้ออื่นก็สิดำนาพี่น้องเนาะ คือสิบ่ได้มาดอก มามื้อนี้ก็ถือว่าโจนค่ำพี่น้องเอ้ย แต่ว่าเมือนี่ก็จะงุมเท้าออกไปไฮ่ไปนาอีกพี่น้องเนาะ เถื่อรถบ่มีตาแน่ก็งุมมืดไปทางบ่าวเผยก็ได้ ไปซะพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อ ก่อนอื่นก็ขอขอบคุณขอบคุณ FC พ่อแม่พี่น้องป้าลุงเบิดสู่คู่สู่คนเนาะ ที่เข้ามาติดตามรับชมทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทางบ่าวเผยไปเนาะพี่น้องเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจทางบ่าวเผยนี่เด้อพี่น้องเอ้ย เฮ็ดคลิปดีๆคลิปต่อไปเนาะ บางมื้อก็ลง บางมื้อก็บ่ได้ลง ก็บ่ว่ากันเด้อพี่น้อง ทางบ่าวเผยก็ยากลำไฮ่ลำนาเนาะ จังใดก็กราบขอโทษขออภัย FC พ่อแม่พี่น้องเนาะ เบิดสู่คู่สู่คน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวหรือทางต่างประเทศเนาะ จังใดทางบ่าวเผยก็สู้พี่น้องเนาะ อยากให้เวียกไฮ่เวียกนาแล้วก็สิมาถ่ายคลิปเหมือนเดิม หรือว่าต่อไปพี่น้องเนาะ ไป ลำลาพ่อแม่พี่น้องไปเช่นนี้ก่อนพี่น้องเอ้ยเนาะ บ่หลายแฮงสิค่ำบัดนี้ สบายดีเด้อพี่น้องเด้อ สบายดี บ๊ายบาย